హైదరాబాద్ నగరంలోని సరూర్ నగర్ పోలీస్ స్టేషన్ పరిధిలో కాల్పుల కలకలం రేగింది. సరూర్ నగర్ పోలీస్ స్టేషన్ పరిధిలోని వెంకటేశ్వర కాలనీ రోడ్ నెంబర్ 14లో మల్లికారాణి అపార్ట్మెంట్లో ఎయిర్ గన్తో రేవంత్ ఆనంద్ పై కూతురి ప్రియుడు కాల్పులు జరిపాడు. ఈ ఘటనలో యువతి తండ్రి కంటిలో నుంచి బుల్లెట్ దూసుకువెళ్లింది. అంబర్పేటకు చెందిన బల్విందర్ సింగ్ అనే యువకుడు యువతి కొంతకాలంగా ప్రేమించుకున్నారు. వీళ్ల ప్రేమకు అమ్మాయి తండ్రి రేవంత్ ఆనంద్ అభ్యంతరం తెలిపాడు. కూతురు ప్రేమ ఇష్టం లేని తండ్రి ఆ అమ్మాయిని ఈ మధ్యనే ఎవ్వరికీ తెలియకుండా అమెరికాకు పంపించేశాడు. తన ప్రేయసిని తనకు దూరం చేసినందుకు బల్విందర్ సింగ్ కోపంతో రగిలిపోయాడు. బల్విందర్ సింగ్ ఈ విషయంలో అమ్మాయి తండ్రి రేవంత్ ఆనంద్తో ఇంటికి వెళ్లి గొడవపడ్డాడు. ఇద్దరి మధ్య వాగ్వాదం జరిగింది. దీంతో కోపంతో తన వెంట తెచ్చుకున్న ఎయిర్ గన్తో ఒక రౌండ్ కాల్పులు జరిపాడు బల్విందర్ సింగ్. ఈ ఘటనలో యువతి తండ్రి కంటిలో నుంచి బుల్లెట్ దూసుకు వెళ్లింది. నిందితుడు బల్విందర్ సింగ్ ను పోలీసులు అదుపులోకి తీసుకున్నారు. ఈ కాల్పులకు సంబంధించి పూర్తి డీటెయిల్స్ మా స్పెషల్ కరెస్పాండెంట్ సునీల్ అందిస్తారు. సునీల్, సరూర్ నగర్ పోలీస్ స్టేషన్ పరిధిలోని వెంకటేశ్వర కాలనీ రోడ్ నెంబర్ 14లో కాల్పులు కలకలం రేపాయి. బల్విందర్ సింగ్ అనే వ్యక్తి మల్లికా రాణి అపార్ట్మెంట్ లోకి చొరబడి రేవంత్ ఆనంద్ అనే వ్యక్తిపై కాల్పులు జరిపాడు. ఆయనతో వాగ్వాదానికి దిగి ఆ తర్వాత చినికి గాలివాన్లా మారి పెద్ద గొడవ అయిపోయింది. అక్కడ ఆ సమయంలో తన వెంట తెచ్చుకున్నటువంటి పిస్టల్తో అంటే డమ్మీ పిస్టల్తో ఆయనపై కాల్పులు జరిపాడని చెప్పేసి తెలుస్తుంది. ఈ కాల్పుల్లో ఆనంద్ కంటి నుంచి బుల్లెట్ దూసుకుపోవడంతో తీవ్ర గాలయ్యి. అయితే బల్విందర్ సింగ్ కొంతకాలంగా రేవంత్ ఆనంద్ కూతుర్ని ప్రేమిస్తున్నాడు. ఈ మధ్య కాలంలో ఆ విషయం ఇంట్లో తెలియడంతో ఉన్నత చదువుల కోసం అని చెప్పేసి రేవంత్ ఆనంద్ తన కూతుర్ని విదేశాలకు పంపాడు. దీంతో విషయం తెలుసుకున్నటువంటి బల్విందర్ సింగ్ ఆయన ఇంటికి వచ్చాడు. ఆయనతో వాగ్వాదానికి దిగాడు. ఆ తర్వాత తన వెంట తెచ్చుకున్నటువంటి ఎయిర్ గన్ తో కాల్పులు జరిపినట్టు తెలుస్తా ఉంది. ఈ దృశ్యాలన్నీ సీసీ కెమెరాలో రికార్డ్ అయ్యాయి. రేవంత్ ఆనంద్ కండ్ల నుంచి ఆ బుల్లెట్ దూసుకుపోవడంతో తీవ్ర గాయాలయ్యి. హుటాహుటిన స్థానికులు అతన్ని హాస్పిటల్ కి తరలించారు. బల్విందర్ సింగ్ పరారవుతుండగా స్థానికులు పట్టుకుని పోలీసులకు అప్పగించారు. రేవంత్ ఆనంద్ పరిస్థితి ఏ విధంగా ఉంది? అలాగే బల్విందర్ సింగ్ అదుపులోకి తీసుకుని పోలీసులు ఏమంటున్నారు సునీల్? ప్రస్తుతం అయితే బల్విందర్ సింగ్ ని పోలీసులు అదుపులోకి తీసుకున్నారు. ఆయనపై కేసు కూడా నమోదు చేశారు. తీవ్ర గాయాలైనటువంటి ఆనంద్ పరిస్థితి ఆనంద్ సంబంధించి హాస్పిటల్లో చికిత్స పొందుతున్నాడు. ఆయన కన్ను నుంచి రబ్బర్ బుల్లెట్ దూసుకెళ్లడంతో తీవ్ర గాయాలైనట్టుగా తెలుస్తా ఉంది. అయితే తన ప్రేమ సంబంధించి అమ్మాయి తండ్రి రేవంత్ అడ్డుగా ఉన్నాడు, తనకు తెలియకుండానే కూతుర్ని విదేశాలకు పంపించాడన్న కసితోనే ఈ కాల్పులు జరిపినట్టు తెలుస్తా ఉంది. బల్విందర్ అంబర్పేటకు చెందినటువంటి వ్యక్తిగా తెలుస్తా ఉంది. ఆయనపై పోలీసులు కేసు నమోదు చేశారు. మరోవైపు ఇటు రేవంత్ ఆనంద్ హాస్పిటల్లో చికిత్స పొందుతున్నారు. ప్రస్తుతం అతని పరిస్థితికి సంబంధించి కూడా డాక్టర్లు కొంత సీరియస్ గానే ఉన్నట్టు చెప్తున్నారు. కంట్లోంచి దూసుకెళ్లడంతో పూర్తిగా దెబ్బతిన్నది కంటి భాగం అని చెప్పేసి చెప్తున్నారు. దానికి సంబంధించి చికిత్స కూడా అందిస్తున్నారు. ఇంటికి వచ్చి కాల్పులు జరపడం అనేది ఆ ప్రాంతంలో కలకలం రేపింది అనేది చెప్పుకోవచ్చు. అంటే ఆ గన్ కి సంబంధించి ఏమైనా డీటెయిల్స్ ఉన్నాయా? లైసెన్స్ పరంగా గానేమైనా? అది ఎయిర్ గన్ అని చెప్పేసి తెలుస్తా ఉంది. దానికి సంబంధించి ఎటువంటి లైసెన్స్ కూడా ఉండదు. ఆ ఎయిర్ గన్ ని మరి రేవంత్ ఆనంద్ ఎక్కడి నుంచి తీసుకొచ్చాడు ఏంటి అనే కోణంలో కూడా పోలీసులు దర్యాప్తు చేస్తున్నారు. ఆ ఎయిర్ గన్ నుంచి వచ్చినటువంటి రబ్బర్ బుల్లెట్ చాలా స్పీడ్ గా తాకడంతో రేవంత్ ఆనంద్ కి అయితే తీవ్ర గాయాలయ్యి ఆయన తప్పించుకునే ప్రయత్నం చేసినప్పటికీ కంటి నుంచి అది దూసుకుపోయింది. కారణంగానే తీవ్ర గాయాలయ్యాయి. ప్రస్తుతం పోలీసులు కూడా ఆ ఎయిర్ గన్ ఎక్కడి నుంచి తీసుకొచ్చారు ఏంటి అనే కోణంలో కూడా దర్యాప్తు చేస్తున్నారు. ఆయనపై కేసు కూడా నమోదు చేశారు. ప్రస్తుతం బల్విందర్ సింగ్ పోలీసుల అదుపులోనే ఉన్నాడు. థ్యాంక్ యూ సునీల్.
హైదరాబాద్ నగరంలోని సరూర్ నగర్ పోలీస్ స్టేషన్ పరిధిలో కాల్పుల కలకలం రేగింది. సరూర్ నగర్ పోలీస్ స్టేషన్ పరిధిలోని వెంకటేశ్వర కాలనీ రోడ్ నంబర్ 14లో మల్లికారాణి అపార్ట్మెంట్లో ఎయిర్ గన్తో రేవంత్ ఆనంద్ పై ఆయన కూతురి ప్రియుడు కాల్పులు జరిపాడు. ఈ ఘటనలో యువతి తండ్రి కంటిలో నుంచి బుల్లెట్ దూసుకువెళ్లింది. అంబర్పేటకు చెందిన బల్బీందర్ సింగ్ అనే యువకుడు యువతి కొంతకాలంగా ప్రేమించుకున్నారు. వీళ్ల ప్రేమకు అమ్మాయి తండ్రి రేవంత్ ఆనంద్ అభ్యంతరం తెలిపాడు. ఇక కూతురు ప్రేమ ఇష్టం లేని తండ్రి ఆ అమ్మాయిని ఈ మధ్యనే ఎవ్వరికీ తెలియకుండా అమెరికాకు పంపించి వేశాడు. తన ప్రేయసిని తనకు దూరం చేసినందుకు బల్బీందర్ సింగ్ కోపంతో రగిలిపోయాడు. ఇక బల్బీందర్ సింగ్ ఈ విషయంలో అమ్మాయి తండ్రి రేవంత్ ఆనంద్తో ఇంటికి వెళ్లి గొడవ పడ్డాడు. ఇద్దరి మధ్య వాగ్వాదం జరిగింది. దీంతో కోపంతో తన వెంట తెచ్చుకున్న ఎయిర్ గన్తో ఒక రౌండ్ కాల్పులు జరిపాడు బల్బీందర్ సింగ్. ఈ ఘటనలో యువతి తండ్రి కంటిలో నుంచి బుల్లెట్ దూసుకువెళ్లింది. ఇక నిందితుడు బల్బీందర్ సింగ్ ను పోలీసులు అదుపులోకి తీసుకున్నారు.